హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎస్కే మై లైఫ్ స్టైల్. ఇలా చుట్టూ పొలాలు అవి చూస్తుంటే మీకు ఏమనిపిస్తుందండి? నాకైతే ఇలా పొలాల మధ్యలోంచి వెళ్ళడం అయితే చాలా ఇష్టం. మీలో ఎంతమందికి ఇష్టమో నాకు కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. నెక్స్ట్ మేము మా పిన్ని వాళ్ళ ఇంటికి వెళ్తున్నాం. వాళ్ళ తోటకి మిమ్మల్ని తీసుకువెళ్తున్నాను. నాతో పాటు వచ్చేయండి అండ్ అక్కడ ఏమేమి మొక్కలు ఉన్నాయో చూసేద్దాం రండి. ఇదంతా కూడా వంగనారు, వంకాయ మొక్కలు పెట్టడానికి వంగనారు అయితే వేసి రెడీగా ఉంచారు. ఎప్పుడు టెర్రస్ గార్డెన్ మీద మీరు కొన్ని వంకాయ మొక్కలు చూసారు కదండి. ఇప్పుడు చూడండి ఇక్కడ ఎన్ని వంకాయ మొక్కలు ఉన్నాయో. ఇవన్నీ కూడా ఇప్పుడే ఫుల్గా పూత మీద ఉన్నాయి అండ్ కాయలు కూడా ఇప్పుడే డెవలప్ అవుతున్నాయి. ఇవన్నీ కూడా ఏంటంటే జీడి మామిడికాయ మొక్కలు అండ్ మామిడి మొక్కలు చాలా ఉన్నాయి. వీళ్ళు ఏంటంటే ఇక్కడ అంతర పంట కింద, అంటే అవి సీజన్లోనే కదా వస్తాయి మనకి, అప్పట్లోగా ఇలా కొన్ని కూరగాయ మొక్కలనే వేస్తూ ఉంటారు. ఇవిగోండి వంకాయలు చూడండి ఎంత ఫ్రెష్గా ఉన్నాయో. అంటే ఇక్కడ ఇది కలుపు తీయడానికి యూస్ చేస్తారంటండి. మనం ఇంట్లో అయితే చేత్తో తీసేస్తాం, మరింత పొలంలో తీయాలంటే వాళ్ళకి కష్టం కాబట్టి అలా యూస్ చేస్తారంట. ఇక్కడ చూసారా కొన్ని కొబ్బరి చెట్లు కూడా ఉన్నాయి. ఈ చెట్టు ఏంటంటే దబ్బకాయ చెట్టు. మొత్తం చెట్టు నిండా కూడా చూడండి ఎన్ని కాయలు ఉన్నాయో అండ్ ఇంకా పూత కూడా ఉంది. ఇవన్నీ కూడా సీతాఫల చెట్లు. అంటే మనం సీజన్లో వస్తే కాయలు ఉండేవి, ఇప్పుడు అన్ సీజన్ కదా, అందుకే ఎక్కడ కాయ కనిపించట్లేదు. ఇవి కూడా సీతాఫల చెట్లే, మనకు సీజన్లో వస్తే బోల్డ్ కాయలు దొరికేవి. ఇక్కడ నారింజ చెట్లు కూడా ఉన్నాయండి. చూసారా చెట్టునే పండిపోయినాయి కాయలన్నీ కూడా. చూడ్డానికైతే ఎంత బ్యూటిఫుల్గా ఉన్నాయంటే కాయలు. గ్రీన్ కలర్ చెట్టులో ఆరెంజ్ కలర్ నారింజ కాయలు. నేనైతే 2 కాయలు కోసేసుకుంటున్నాను. చక్కగా పండు ఉన్నాయి కదా, ఇలా అనగానే వెంటనే వచ్చేస్తున్నాయి. ఇలా పండిన నారింజకాయలు మొత్తం పులుపు లేకుండా కొంచెం పుల్లగా తీయగా చాలా బాగుంటాయి కదండి. నేనైతే ఒకటి తినేస్తున్నాను ఇక్కడ. నెక్స్ట్ ఇవన్నీ చూసారా, ఇవన్నీ కూడా బొబ్బర్ల మొక్కలు. మన టెర్రస్ గార్డెన్ మీద కూడా చూసారు కదండి బొబ్బర్ల మొక్క. మనం హార్వెస్ట్ కూడా చేసాం దాని నుంచి. ఇక్కడ చూడండి ఎన్ని మొక్కలు ఉన్నాయో. ఇక్కడ పనస చెట్లు కూడా ఉన్నాయి. చూసారా పనసకాయలు చెట్టు నిండా కూడా ఎన్ని కాయలు ఉన్నాయో. ఇవన్నీ కూడా ఇంకా పెద్దవి అవ్వాలి. నెక్స్ట్ ఇందాక చెప్పాను కదా జీడి మామిడి చెట్లు ఉంటాయని. అవ్వండి ఫుల్గా పూత మీద ఉంది చెట్టు. మనకి సమ్మర్కి రెడీ అవుతాయి కాయలన్నీ కూడా. సో ఇప్పుడే పూత స్టార్ట్ అయ్యింది. ములక్కాయ చెట్టు. ఎంతైనా నేల మీద వేసిన మొక్కలు పెద్ద అవుతాయండి. మనం ఎంత టెర్రస్ గార్డెన్ మీద పెంచినా సరే ఇలా నేల మీద మొక్కలు అంత పెద్దవైతే అవ్వవు కదా. మేము కొన్ని నారింజకాయలు కూడా కోసి తెచ్చుకుంటున్నాం. తిను మా తమ్ముడండి, పిన్ని వాళ్ళ అబ్బాయి. తినే మొత్తం ఆ తోటంతా కూడా మమ్మల్ని తిప్పి చూపించాడు. సో ఈ తోటలో అయితే అయిపోయింది. నేను మిమ్మల్ని ఇంకొక ప్లేస్కి తీసుకువెళ్తాను, నాతో పాటు వచ్చేయండి మీరు కూడా. ఈ చుట్టుపక్కలంతా కూడా అసలు ఇల్లు అయితే లేవండి, మొత్తం అన్నీ కూడా పొలాలే. ఈ కాలువ చూసారా ఎంత పెద్దగా ఉందో. ఈ తోటలన్నిటికీ కూడా ఈ కాలువ నుంచే వాటర్ అయితే సప్లై అవుతూ ఉంటుంది. అండ్ దూరంగా అక్కడ బీర పాదులు కూడా ఉన్నాయి. ఇక్కడ మేము వస్తూ ఉండగా వరి చేను దగ్గర నారు పీకుతున్నారండి. అంటే నారు తీసి వరి నాట్లు వేయడానికి రెడీ చేస్తున్నారు. వాళ్ళని పర్మిషన్ అడిగి నేనైతే లోపలికి దిగుతున్నాను. బట్ ఇందులో నడవడం అయితే చాలా కష్టమండి. అడుగు వేస్తుంటే చాలు జారిపోతుంది. అండ్ ఇక్కడ నేను వరి నారు పీకడానికి రెడీ అయ్యాను.
ఇక్కడ మాట్లాడాను కానీ వెనకాల ఉన్న సౌండ్స్ అండ్ గాలి వల్ల ఆడియో అంత క్లియర్గా లేదని నేను మళ్ళీ వాయిస్ ఓవర్ ఇస్తున్నాను. చూసారు, ఇవంతా కూడా వాళ్ళు పీకేసి లంచ్ చేయడానికి వెళ్ళారు. నేను కూడా ఇక్కడ కాస్త వరినార అయితే తీస్తున్నాను. ఇలాంటి పని మనం కొంచెం సేపు సరదాగా అయితే చేయొచ్చు, కానీ పొద్దున్న నుంచి సాయంత్రం వరకు చేయడం అయితే చాలా కష్టమండి. పాపం రైతులు మాత్రం మన కోసం పొద్దున్న నుంచి సాయంత్రం వరకు కూడా ఎలాంటి క్లైమేట్ అయినా సరే కష్టపడుతూనే ఉంటారు. వాళ్ళకి సెల్యూట్ చేసినా సరే చాలా తక్కువ అండి. సో అందరూ కూడా వాళ్ళకి ఇవ్వాల్సిన రెస్పెక్ట్ అయితే తప్పకుండా మనం ఇవ్వాలి. అసలు కాలు వేస్తుంటే ఎంత లోపలికి వెళ్ళిపోతుందంటే ఈ పని చేసేలోపు నేనైతే అందులో పడిపోతానని అనుకున్నాను. బట్ లాస్ట్కి ఎలా అయితేనో కంప్లీట్ చేశాను. పాపం నన్ను వీడియో తీయడానికి మా హస్బెండ్ కూడా లోపలికి దిగారు. ఇంకా అలా బయటికి నడుచుకుంటూ వచ్చి కాళ్ళు అవి క్లీన్ చేసుకున్నాం. మా హస్బెండ్ చూడండి ఎన్ని కష్టాలు పడుతున్నారు నాతో తిరుగుతూ. ఎలా ఉంది లోపలికి వెళ్తే? ఓకే, మా డే అయితే ఇలా గడిచింది. మేము తిరిగి ఇంటికైతే వచ్చేస్తున్నాం. ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేస్తున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయడం, కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. అండ్ మన ఛానల్ కనుక ఎవరైనా కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ క్లిక్ చేస్తే నేను వీడియో అప్లోడ్ చేసిన వెంటనే ఆ నోటిఫికేషన్ మీకు వచ్చి చేరుతుంది. బాయ్ ఫ్రెండ్స్, మీట్ యూ ఇన్ నెక్స్ట్ వీడియో.